పుర్రెకు బుద్ధి జహవకు రుచి అనే సామెత సందంగా కొందరు యువకులు రోడ్డుపై నానా రచ్చ చేశారు. దేశవ్యాప్తంగా భారీ వర్షాలు కురుస్తున్న తరుణంలో కర్ణాటకలో యూత్ బైక్ రైడింగ్ చేస్తూ వర్షాన్ని ఎంజాయ్ చేస్తూ నాగిని డాన్సింగ్ చేస్తూ రోడ్డుపై హంగామా చేశారు. నార్త్ కర్ణాటకలోని కొందరు బైక్ రైడర్లు రోడ్డుపై వెళ్తున్నారు. ఈ క్రమంలో అటుగా వస్తున్న ఓ ట్రక్ డ్రైవర్ హారన్ మోగించాడు. ఆ హారన్ నాగిని డాన్స్ కు సంబంధించింది కావడంతో బైకర్లు రోడ్డు పక్కనే బైకులను పార్కింగ్ చేసి డాన్స్ చేయడం ప్రారంభించారు. ఈ క్రమంలో డ్రైవర్ ను సాంగ్ పెట్టమంటూ సైగలు చేశారు. అదే జోష్లో ట్రక్ డ్రైవర్ శ్రీదేవి నటించిన నాగినాలోని మెయినీ తేరీ దుష్మాన్ సాంగ్ ను ప్లే చేశాడు. దీంతో రైడర్లు మరింతగా రెచ్చిపోయారు. రోడ్డు మీద పడుకొని దొర్లుతూ డాన్స్ చేశారు. దీనికి సంబంధించిన వీడియో సోషల్ మీడియాలో ట్రెండింగ్ లో నిలిచింది. ఈ వీడియోపై నెటిజన్లు ఫన్నీ కామెంట్స్ చేస్తున్నారు.